आज से बच्चों का टीकाकरण शुरू हो चुका है। स्वास्थ्य मंत्री केशव महंत की उपस्थिति में मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा ने इस अभियान का शुभारंभ किया। इस दौरान उन्होंने कहा कि टीकाकरण के बाद अब बच्चे भी सुरक्षित हो जाएंगे। আমি ভাৰতত এটা নতুন ভেকচিন পালো, কোভিশিল্ড বা কোভেক্স নহয়, এই ভেকচিনটোৰ নাম হৈছে কর্বীভেক্স। এই কর্বীভেক্স ভেকচিনটো কাক দিয়া হ'ব? 12 বছৰৰ পৰা 14 বছৰৰ লৰা-ছোৱালী, অৰ্থাৎ আমাৰ শিশুসকলক এই ভেকচিনটো দিয়া হ'ব। আৰু এই ভেকচিনটোৰ যি ভিতর যিখিনি তার কম্পোজিশন আছে সেইখিনিয়ে শিশুসকলক সুরক্ষা দিব আর শিশুসকলক নিরাপত্তা দিব। সেইভাবে আজি আমি সকলোৱে আজি দিনটো আমার 12 বছৰৰ পৰা 14 বছৰৰ শিশুসকলক ভেকচিন দিবৰ বাবে আমি ইয়াতে গুড খাইছো। और वहीं उन्होंने कहा कि यदि भविष्य में फिर कभी कोविड महामारी आती भी है तो टीकाकरण के बाद हमें इससे लड़ने में आसानी होगी। अमर नजर भय आरो शंका থাকে যে কোভিড আকো আহিব নি। জুয়ার কেটামান দিন আমি চাইনার এখন টাউন আকো কোভিডর উৎপত্তি আমি দেখা পাইছো এটা নতুন রূপ। তার বাবে আমি সতর্ক হৈ যদি থাকো তেতিয়া হলে আমি কোভিডৰ সৈতে যুঁজত অতি সহজে আমি জিকিব পাৰিম।